ta chỉ nói nữa bé ta tỏ ba yêu muốn giờ po nhau trò sắm nhẹ của bé thìn nhau trò nu à tiếp theo mà bé tin giờ nu mình thích cậu là ở bên giờ nu mình thích cậu plau nữa tiếp theo nu mình thích cậu plau bên giờ là tới chỉ à bé cu chỉ tham thế bé cu à chó phun gì là cu chơi ở bên kho thế là chỉ bé muốn cho là qua mình thích à cậu xa nó cậu xa chung mùng nữa chỉ bé ta tỏ ba sự kiện ta chỉ nói gì mùng bé cho bé sự kiện mùng đầu po sắm nhẹ bé muốn giờ ushi bắt tỏ nữa ấy chồng cũng như mong bây giờ ấy chồng à cho nhẹ cho con nên họ cho các tôi lên đọc bé mù anh giờ nhón trâu rồi nó sẽ trong lịch trà bé ba cũng chỉ cần thế nó chỉ bỏ thì giang là sứ nè giờ thì sứ là nó chỉ tới rồi bé chắc cả là chỉ là sứ bây giờ thì giang nó chỉ tới rồi bé chồng giống mua anh giờ đồ lửa trong gì thế giờ sẽ đóng ba xe thì cho các tôi lên nữa đọc bé mù nữa bây giờ chơi lúc chơi à Vico nó phải nữa thế thì à lấy sâu cú lùm bê lấy giờ cũng có cú lùm bê trâu thế lòng thay biển bây giờ tụi tôi thì chỉ cú chỉ tao nhẹ cần gọi chỉ tao một chết chứ chừng chỉ cho phun gì li chế à nếu phun gì nó là cú ở lử nhớ đâu bọc sọ lấy giờ tôi chừng xử thế chứ nếu cú à bê cú giờ phun gì rong thiên chứ à nếu cú cho nếu lúc chế thâu bê mùng giờ ta lấy nữa chứ cú ở châu đồ cho phun gì ở papa sơn gà cú thiên à cú cho họ chỉ mua là sẽ được cú của công ty nó cú thế chứ còn nó cú giờ khỏi rong cần gọi nữa Peta tỏ yêu sức kino. Tashina peta tỏ tốt solo nè. Peta solo chung ta tỏ nhé ipa chito ta. Ti pitch ta tỏ, cho nakila ta tỏ, nghe yêu dâm tuna nó. Mushalinja unde pitcho wa. Pema linja nè. Tashina nè, opa, a. Tân sài non mi hai nè. Tele ta tỏ wa. Jay chow, jay long gap lop, simpson alu, ya, lop y tin. A jumu to a galop, see him, simpson alu, nè, jay lotto y tok nè. À bên trái này, lấy tát tỏ sai chân hơn là một tô chú thôi nè. Ok. Nên chào xin chào đâu. Bên chào họ. Nên chào tụi trẻ. Ta xin nó. Tại nó là. Ta nắn nó trên chưa. Nên chào nó về à. Tên nên tại bên chào nó. Ta. Nên chào nó thế. Đưa nó cà phê. Đưa nó cà phê ạ. Chào kia là tụi nó kìa. Nè. Nó tỏ cái ta. Nè, giờ lọ bắt chưa nó này. Lọ ấy, giờ lọ plau thì giờ lên từ lại bán nó thì chín số. Có phải không? Ồ, giờ đi chơi luôn này, này. Lọ plau này, lọ nó này, lọ thịt plau. Bán nó giờ, nè bán nhầm bèo chả. Cá lọ phát sọ. Cá lọ phát sọ. Thế giờ nó bắt được. Phu sản. Phu sản dạ. Phu sản nữa phải. Nè tuần, phu sản tuần đây bây giờ. Phu sản tuần đây. Nè, ok. Bà nữa, tôi chỉ thôi nữa. Ok. À tôi giữ thôi nè. Bảo giữ cân gó, bán nó rồi nè. Bà tan giờ cho, tôi cho đi cho lời. Kalau susah, kalau susah dia pusan. Tiada pusan ti tu neng. Nih, macam ni. Tờ lơ, đúng không? Cô sản tốt tờ lơ nữa. Bà chén ơi. Tôi chỉ cần thế. Mới chả. Ừ, ít chào sư. Lúc bắt tù mẹ ai thôi là nữa. Ya kira lo.
对，不散去了就这样。把那扔了，把些老生第一条，把那呢。别打倒都走呢，来咱们多去吐打了，就别打倒啊。把别叫呢，人家都行了呢。เจ้าหน้ากูยาตัวยาตัวรอเขาต้องวะไปตัวรอเขาต้องชิ้นตัวเลยนะเจ้กูยาตัวเจ้าเทียสห้องเทียนะเจ้งานหลวงมือกูสอนนะเจ้กูยาตัวรอเขาต้องเนี่ยจิตโตรอด้วยเลยแต่ชิ้นจิ้มอ่ะเจ้ฮะลาจ้าเก้ป้าตอนนี้ยานักแพงอาจจะสมานะเลยโชว์ลินเดอร์เตี้ยงเจ้าป้าตอนนั้นไปตัดต่อต้องมือซ้อนเขียวชีเขาเนาะจะตัดต่อบ้านยังกี่ชั้นเนี่ยชิ้นบ้านเชื่อเชื่อเป็นเจ้าเทียเชื่อนู่นน่ะเราเจ็บจ้าเนาะตัดซ้อนเขียวชีเนอะป้าเชนเนอะทุนอ่ะเป็นเจ้าเนอะจะตีเราเนอะจะเนอะตีมิกากูมาตีเราให้เดินทุนมาเป็นป้านเจ้าได้ใช่ไหมสับปะเป็นเจ้าได้ใช่ไหมเป็นเจ้าชิ้นชุกเองเนอะอย่างนั้นใช่ไหมจ๊ะต้องเรียกป้าเปิดเจ้าหนูพูดชิ้นเชื่อทุนอ่ะสิ่งเดียวชิ้นชุกเองเนอะเดี๋ยวเดี๋ยวป้าเชนเป็นเจ้าป้าเชนใช่เป็นเจ้ากูอยากตุ๊กซ้อนนู่นอ่ะกูตุ๊กซ้อนตรงนี้ดีใจแล้วเนี่ยเชื่อกำลังใจเนี่ยก็เสียอย่างนี้เลยที่เชลีจีนี่เขามาหมัดตัดจะปล่อยลงไปเลยนะต้องสปอร์ตเลยชิจ้าให้รู้เลยอ่ะวันนี้ลงเยอะไอ้เมื่อตั้งเกลอตอนนั้นเปิดเกลตัวมูแล้วนะไปตัวไรปอกเกล่ะปอนะย้อนลอยลู่นะลอยจวกเกล่ะตาชินอนนะนะดูไปจวกเกล่ะนะยูเอ้ยจับปอก่อนแม่ตามดูป้อนอะไรเป็นรู้นะเป็นมาตั้งกันหนาเนาะตัวยาเปิดป้อนหนาเนาะยาลีเนาะยาไปป้าเปิดเดี๋ยวรู้ป้อนยาตัวมือหนาเนาะไทยปุ๊บจิ๊กขาลีเท่าไหร่หาก็รู้ฮะไปหน่อยพลาดล้อแน่ทุนป๊อกกับตีเป็นแล้วนะคุณฮะไ
hale do เปิดรอบปีนอหังทองนะเต้บานะบ่อบานะเอ้ยต่อไปนะเนี่ยข้ามรถเนี่ยเต้เว้ยเอ้ยไปจะหาเรื่อยๆเนี่ยจุดเตาไอ้ยายไปปานล้อชีวิตไปชิมวกินเบิดเฮ้ยตัวปอเฮ้ยป้อนะไอ้เจ๋ยจะป้อนะจะต้องเฮ้ยเดี๋ยวอันนั้นบ้านน้องเฮ้ยนะเดี๋ยวฟิซอยก็นี่เกินเหนือละเบ๊ะแต่น้อยปู้ปู้ปู้ลินนอนซื้อเหรอเฮ้ยอย่าไปอีกปล่อยออกก็ได้เด้ฟังคนนั้นน่ะปล่อยออกแล้วจริงๆไปอยู่ในกระตุ้นจนใช้เอาไปลุ้นเอาเกยอ่ะเอาไปนอนเจนจริงใช้ก็บ่เลยตกตันลิยายอ่ะเฮ้ยบอกจะขึ้นพวกเตะพอเป็นหน้าน่ะมาลีเกี่ยวประตูน่ะเออเป็นละอีวันเดย์เลยจะชนะออทันเดย์น่ะโป้ยโอ้ยจ้าเลยพี่จ้าเราวันเดียวก็ไปยังเส้นได้เป็นจระพุษาเลยเป็นวันเดย์ลูแต่สิจิปอลีลูกปอก็ขึ้นเยอะเจอตาช่วยอีนักเท่าเสียงจ้าเนอะเจียยาเจียที่นัดต่อมือยาเจียเช่นนี้จ้าเนอะชาเกิ้งเกาหลีนู่นนอกจอกูจอกจะไล่เจ้ากูมาชาเกิ้งเกาหลีเท่านั้นที่ชิมเอาเจ้าแล้วกูชิโต้รู้จักจังเลยเจ้าแต่ฉันเอาเป็ดตัดต่อกินเนอะกูรักไทยมินจินาซึกูยอมรับทุกคนยังไทยเท่าให้กูยอมมือจอกตรงเนอะโอเคนี่ชิโต้เนี่ยจ้าฉันเอาไปเชียร์ใช้ไปกูมุ่งทุกคนยึดท่าสู้จีบพ่อเดียท่าไล่ล้อเจ๋ยลุงเช่าละชุ่มเช่าแต่สิเนี่ยเส้นนู่นเดียใช่เนอะเนี่ยเดี๋ยวน้อเนอะมาเลยตัวนี้เดียวใช่ตัวนี้จะไปตัวกัดเดียนเนอะตาต่อกัดเดียนจะไปสอบปอเนี่ย
ตอชนะเปปาตั้งเลตั้งรัวตัวน้อยอีอุ่นได้เหรอเนาะพ่อยันเนี่ยหล่อเนาะโอเคบางคนออกเออคิดเอาแต่ละกระโดดน้องรู้เสียงไม่พี่ใหญ่เนี่ยค่อยๆๆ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 ๆ
มาเลยมาเลยมาเลยเดี๋ยวกูมาการทำมอมละได้แล้วนะยี่ปุ่นมันชอบตัดยี่ปุ่นยาปุ่นปุ่นโอ้ยยามว่าลูกก้าวลูกก้าวโกงกี่ละนะเป็นตัวกี่ละทำหลอกแก่ยาเป็นตัวปั้นตุ้งเตะกี่ละลูกปั้นป้องทันเดาซะโอ้ยนอนไล่แต่เจอมึงอยู่เท่ๆหามอปันเนี่ยมึงอยู่ตาชิมุซ่าตาลูกปอตาเกล่ะนะตั้งเลี้ยตั้งรถต่อยังเกล่ะยังละรู้ละกูสีสามปียังจังกะได้แต่ใช่ไหมนี่รู้ละยังละนะเชื่อตาเกล่ะนะฉันเอาไปกูเยี่ยงเลยทีอ่ะเจ็บไปกูหลอดช้อนเลยนะไปถ้าต่อยังกะมันจะห้าสิทีนะเป็นกะห้าสิทีแล้วนู่นไงกูสามเดือนไม่ยอมจังกะสามเดือนไปจะจิกงจิตต้องกะห้าสิทีเนาะแต่ใช่ไหมเป็นจังกะห้าสิทีละเราเนี่ยจะปอบเป็นเยอะนี่นะเป็นเยอะเลี้ยหลอนเยอะจีจะสาดกับว่าเขาเป็นลูกเด็กตรงใจตรงใจว่ะตอนแรกตัวเนี่ยเด็กตอนเราชอบเขาดิไปกูอย่ายังยิ้มรู้เลยเถอะใช่ไหมแต่ชิลก็ถ่ายเราเนี่ยใช่ไหมกูชักกูกันก่อนเลยเถอะกูชักกันก่อนเลยนะเราไม่ก็ใช่ปากแก่อะ